สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสุผู้สุคนเด้อเนาะพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องอันอินดี้เนาะ มื้อนี้น้องอันสิพาไปเบิ่งเนาะพี่น้อง พาไปเบิ่ง มีเอฟซีก็ขอมาเนาะ เพิ่นก็ขอมา เห็นเพิ่นขอมาอยู่ดอกพี่น้องว่า อยากเห็นแม่ไปขายของหั้นนะ มื้อนี้ก็ได้โอกาสเนาะพี่น้อง น้องอันสิไปขายของกับแม่เนาะ คือว่าน้องอันสิไปขายผลไม้เนาะพี่น้อง อยู่งานบุญเนาะ แล้วก็แม่ก็สิไปขายอยู่งานบุญนั่นคือกันเนาะ น้องอันก็สิพาพี่น้องไปเบิ่งเนาะพี่น้องว่า แม่น้องอันไปขายของนั่นต้องมีขั้นตอนแนวใดแน่เนาะ ว่าเฮ็ดจั่งใดหั้นนะ สิไปขายของหั้น ไปพี่น้อง เดี๋ยวเราเดินทางไปก่อนซะ มื้อนี้สิไปขายของอยู่บุญนั่นแหละพี่น้อง ขี่รถออกไปนอกก่อนเนาะ ไปกับปีใหม่แน่พี่น้อง ไป เดี๋ยวเราเดินทางออกไปพี่น้อง เดี๋ยวไปพ้อกันอยู่นอกพุ้นแหละ พี่น้อง ตอนนี้เราก็เดินทางออกมาฮอดนอกแล้วเนาะ ก็เดินทางออกมาเฮิงเติบพี่น้อง เตรียมของหลายอย่างเนาะพี่น้อง เฮาก็ มื้อนี้ก็สิไปขาย อันปีใหม่ก็สิไปขายหมากไม้เนาะพี่น้อง น้องอันออกมานี่ก็มาเฮ็ดแพ็คเป็นพวกหมากไม้หมากม่วงเนาะ หลายอย่างพี่น้อง แพ็คเตรียมสิไปขายคือกัน ส่วนแม่น้องอันนั่นสิไปขายไส้กรอกเนาะ บ่ได้ไปขายลูกชิ้นพี่น้อง เพราะว่าเป็นงานบุญ ขายลูกชิ้นมันเตรียมของหลายโพด มันยากพี่น้อง แล้วก็ลูกชิ้นลาวก็หมดแน่ ก็เลยสิได้ไปขายไส้กรอกเนาะมื้อนี้ ไปพี่น้อง เดี๋ยวน้องอันสิพามาเบิ่งเนาะว่าของที่เฮาเตรียมไปมีหยังเนาะ และเฮาเตรียมไปขั้นตอนเป็นจั่งใดพี่น้อง อันนี้ก็ของเฮาเนาะ มีหลายอย่างเด้พี่น้อง เดี๋ยวเฮาสิใส่โฟมเอาไปหน่อยหนึ่ง ส่ำเฮาอันนี้ก็ได้ ส่ำเฮาสิแพ็ค เออ เอาออกโลด เอาไว้เฮือนนี่แหละ อันนี้เป็นหมากไม้พี่น้อง นี่ อันนี้ก็เป็นไส้กรอกพี่น้อง ไส้กรอกที่เตรียมไปเนาะ มัดใส่ถุงแล้วพี่น้อง แม่น้องอันเตรียม บุญเป็นบุญดอนแซะพี่น้อง อันนี้เป็นพวงหมากไม้ เบิ่งสิไปเบิ่ง สบายดีเด้อพี่น้อง เบิดอยู่ดอก คูณขึ้นตัวนั้น เดี๋ยวสิไขให้พี่น้องเบิ่งเนาะ ไขฟัง นี่พี่น้องงามบ่ อันนี้ปีใหม่แพ็คเนาะ สตรอเบอรี่ แล้วก็มีหมากม่วงพี่น้อง อันนี้หมากม่วง แอปเปิ้ล แล้วก็มีแอปเปิ้ลเนาะ สามอย่างพี่น้อง ผลไม้เฮามื้อนี้ ลงทุนไปเกือบพัน แม่น มาเบิ่งมื้อนี้สิได้ทุนอยู่บ่พี่น้อง อันหมากไม้เฮานี่ เอาใส่จังได๋เด้อนี่ อันนี้ก็เป็นพวกไส้กรอก เอ้ย เอาใส่นี่นะ อาจจะใส่ลัง บ่ต้องใส่กระต่าหรอก ใส่กระต่าสิบวงใส่มีมัน นี่ดิ นี่ เฮาสิใส่ซาเล้งไปพี่น้อง ยังเลยตัวนี้ น้ำมัน เอาใส่นอกก็ได้ ตัวนั้นก็วาง เออ วางเทิงๆ น้ำมันหั่นดิ ได้บ่ หรือว่าวางในกล่องหั่นก็ได้ คันวางบ่ได้ กล่องข่อยเด้ซะ กล่องก็วางทับกล่องอีก อันนี้จะเอาไปหรอบ่นี่ แนม ฮะ เอาไปนำ เอาไปนำ เอาไปแล้ว บ่ต้องเอาไปหรอกตัวนั้น เอาซะมันปิดฝาได้ฮะ สบายดีพี่น้อง มื้อนี้สิไปขายไส้กรอกอีสานพี่น้อง เพราะว่าลูกชิ้นบ่ได้เอาไปขายมื้อนี้ เพราะว่าไปขายตลาดนัดมื้อวานนี่แหละ มันเบิดเนาะ แม่น ไส้กรอกอีสานก็เหลือน้อยเดียว ปกติแล้วก็บ่ค่อยได้ไปดอกพี่น้อง ลงแต่ตลาดนัด ตลาดนัดก็คันตลาดเช้าก็ขายแต่ลูกชิ้น ไส้กรอกอีสานก็บ่ได้ขาย เพราะว่ามันบ่ทัน มันเป็นช่วงเวลาสั้นๆ เฮาบ่ค่อยได้ขาย ยามบุญก็หากะสิได้ลงขายงานสองงานนี่แหละ น้องอ้น สบายดีเนี่ยเบิ่ง ไปบ่ เจ้าก็ดี เจ้าก็ไปบ่ น้องอ้นก็ไปบ่ น้องอ้นก็สิไปนำ มันฮ้อนแดดเด้ลูก ฮ้อนๆ เด้อค่ะ ไป เดี๋ยวสิย่อขึ้นนี่แหละ เอาใส่นี่แต่ว่า อันนี้ออก เอาเสื้อ เบิดหรือว่าของในนี่ เสื้อแม่นบ่ สิลืมหยังเนาะ ถังน้ำมันอันนั้นบ่ เอาแล้ว เอาแล้ว แม่นบ่ แม่นดินอีเด้อ นี่ดิ มันอยู่ดุ่มปุ๊ ตัวเป็นอันนั้น เอาน้ำมันนี่ไปนำ มัดอยู่บ่ เสื้อมัด มัดแล้วเว้ย มัดไปเบื้องนะ ไปเลย ญี่ปุ่น มันเยอะขนาดญี่ปุ่นเลย ปุ๊ เจ้าอ้นจะไปขี่รถตัวนั้นปุ๊ กับอาปี ลงลง ครบเบิดแล้ววะ อาจจะขี่ผู้เดียวจริง ก่อน ไกลเติบได้พี่น้อง ขี่เข้าไปในอีก แต่ว่าทางก็คือสิบ่ยากเนาะ ก็สิโอเคอยู่ สอดตรงนี้บ่ได้บ่ไฟ ตุ๊กตาเจ้าได้จินะ ตัวแค่นี้ บ่ลง บ่รอด บ่รอด เอาว่าสาดตก นี่ตอนนี้เราก็เตรียมของเรียบร้อยแล้วพี่น้อง เตรียมใส่รถ เดี๋ยวเราสิเดินทางกันไปเนาะ เดินทางไปก็ไกลเติบพี่น้อง ประมาณ 10 อันพูโตวะ 10 กิโลพุ้นมั้ง เป็น 10 กิโลพุ้นแหละพี่น้อง รับตัวนั้นได้บ่ได้เอาบ่ รับตัวใด จะพูดนะ ก็ปูไปนะ แพงกว่าอย่างไป เอาหันบ่ไปปูโต๊ะ แม่น มันเป็นหยัง คือบ่เอาสาดปกติ สาดนั้นบ่มีบ่ อยู่ในหอตู้อะ มันจัง อันนี้แน่ แข็งไหมสาด มันแข็งบ่ อยากไปอะ ว่าสิกินแต่หน้าตัวน่ะ สาดทำบ่ ไปพี่น้อง เดี๋ยวเราเดินทางไปเนาะ เดี๋ยวจะว่า ไป พี่น้อง เดี๋ยวเราสิเดินทางไป ไปเติมน้ำมันก่อนแป๊บหนึ่ง เติมน้ำมันอยู่ เอาน้ำมันแป๊บหนึ่งเนาะ แล้วก็เดี๋ยวออกไปเลยบัดนี้ ไกลเติบได้พี่น้อง เพื่อเฮาฮอดเนาะ แดดได้นี่ เพื่อสิค่ำเนาะ เดี๋ยวเฮาไปแวะเติมน้ำมันอยู่ปั๊มน้ำมันแป๊บหนึ่ง อยู่นี่เนาะ เดี๋ยวเฮาสิแวะเติมน้ำมันก่อน พี่น้อง บ่รถคันนี้ เฮาสิฮอดอยู่บ่ล่ะนี่ ไป เดินทางปีใหม่กับอีแม่ก็ขี่รถจักรเนาะ เดี๋ยวน้องอันขับซาเล้ง น้อง ตอนนี้เฮาก็เดินทางเข้ามาทางนี่เนาะ มันเป็นทางดินแดงพี่น้อง เข้ามาง่ายๆ รถ 10 ล้อผ่านทีหนึ่งนี่ว่าโคตรง่ายเนาะ ตอนนี้เฮาก็เดินทางมาฮอดบุญละพี่น้อง เฮาก็ขี่รถเข้ามาไกลเติบ ก็บ่ไกลปานใดพี่น้อง บ่ไกล บ่ไกลเนาะ เดี๋ยวเฮาเข้ามาแล้วเฮาสิหาบ่อนอันฮ้านเนาะ ว่าฮ้านเฮาอยู่ไส ไป เดี๋ยวเฮาหาบ่อนฮ้านก่อนพี่น้อง หาปีใหม่ก่อนเนาะ กับอีแม่เข้ามาก่อน บ่ได้มีไผสู้เลยฮะ บ่ได้สู้ ตกเองมัน อันนี้ลม ของเราลม โอ้ มันอันนั้น มันละลาย มันละลาย จะเป็นงานเขาเถอะว่า เกือบถืกขาอีนางนะ มันยืน กูนะ อันนี้บ่ อันนี้ก็เฮาตั้งอยู่บ่อนพอดีแคมทางเลยพี่น้อง คนน่าจะบ่ทันหลายปานใด อันนี้พี่น้อง คือจะคนบ่หลายเนาะ มาถ่าเบิ่งตอนแรก มันอันนี้เนาะ มันเปื่อย เออ พี่น้อง มันมีความ เราตั้งอันนั้นเนาะ เราหนึ่งไข่อะนะ อ้ายเราหนึ่งไข่ บัดถังอันนั้นมันเปื่อย ถังเบียร์ เราบ่ได้ฮ้อง เฮาได้ที่แล้วพี่น้อง คือเจ๊บ้านก็มาขายพี่น้อง มาขายอยู่เบื้องนั้น เดี๋ยวเพิ่นอาจจะย่างไปหาเรา เดี๋ยวเฮาตั้งฮ้านก่อนพี่น้อง ได้ที่แล้วเนาะ เฮาขายอยู่บ่อนนี่พี่น้อง เดี๋ยวเฮาก็สิวางบัดนี้ เอาของมาวาง เอาของที่เฮาขาย มาพี่มา ขอบใจ ขอบใจ แตกเบิด น้องอันมาอีกเทื่อหนึ่ง ตอนนี้ก็จัดฮ้านแล้วล่ะพี่น้อง เพราะว่าไปเอาหม้อบางอย่างนี่ จะได้จะว่าสิมาทอดอันนี้ ลืม ลืมหม้อทอดไส้กรอก เอาจัดแล้วเรียบร้อยแล้วปะ เดี๋ยวเฮาสิดังไฟ ปีใหม่ก็ขายอันนี้พี่น้องนี่ดิ ขายไปได้หลายกล่องละได๋ ขายไปได้หลายกล่องเติบ สตรอเบอรี่ขายละกล่องหนึ่ง บักม่วงขายไปสามกล่องละมั้ง เออ พอดีเพื่อมื้อแลงสิบ่ขายได้หลายเติบแนวบ่เนาะพี่น้อง เฮาก็ดังไฟเฮาประมาณนี้แหละพี่น้อง อันนี้ก็ ก็ขายประมาณนี้เนาะ แล้วพี่ยับเอา เอาวางลุ่มก็ได้เนาะ ฮัลโหล เอาละบ่ไฟแช็กอัน อยู่บ่รถ ฮัลโหล ฮัลโหล เออ ลักมาถึงตอนนี้เสียงเนาะ มันบ่ได้เลย เอาไปเด้อ ผู้ใดไปแห่เด้อ คนหลายสายยาว แม่น ใส่บ่หลายดอก คันบักเน่งบักใหญ่ โอ้ย พี่น้องเอ้ย อันนี้ลูกค้าคนแรก โดนยืนรอแต่โดนๆ ลูกค้าคนแรกเฮา หม้อมันบ่ทันแหละสุก หม้อมันบ่ทันแหละฮ้อน แม่ค้ามา แม่ค้ายังหาก็มาเด้ พ็ง แม่น โดยที่ท่านกับพิธีเปิดเส้นทางโดยตรง กับพิเศษมันมีตางหน้าหัวหน้าบริษัท หวาน ที่เป็นประกอบส่วนเมษา ส้มๆ หวานๆ ส่วนก่อสร้างเจ้าภาพก่อนเกียรติกระบวนในพิธีนี้ ฮ้อนดีไป คิดว่าคนสิบ่ค่อยมักกินสตรอเบอรี่ สตรอเบอรี่ก็ขายได้อยู่เนาะ เออ ฮัลโหล จานทอดทอด จานทอด ขายไปได้จักแพ็ค สามแล้วบ่ สี่ สี่ ต้องขายได้จักแพ็คนะ จักสิได้ทุน 10 10 กำลังได้สี่พี่น้อง ยังอีก ยังอีกหก ยังอีกหกแพ็คก็ได้ทุน ไส้กรอกก็หากะขายออก คนบ่ทันหลายเนาะพี่น้อง กินบ่ อันนี้ข้าวปุ้นเพิ่นแจก แม่นบ่ ข้าวปุ้นเพิ่นเอามาเฮ็ดแจกโฮงทานพี่น้อง เออ ปีใหม่ไปเอา แซ่บอยู่บ่ ครับ เอามาสองอันพี่น้อง นี่สองถ้วย เบิ่งเฮาสิกิน สิซิมเบิ่งของแจกเพิ่น วาระต่อไปก็ขอเชิญเจ้าพ่อเจ้าแม่เจ้าพี่เจ้าน้อง ชาวพุทธเฮาทั้งหลายเนาะ กินบ่ พร้อมเพรียงเช่น ได้บ่ กราบคุณพระรัตนตรัยเด้อบัดนี้เด้อ เนี่ย คือว่าแหละ เพิ่นว่าแจกให้อันนั้นก่อนขี้คร้านเนาะ ให้จั่วก่อน อันนี้จั่งได้กินทีหลัง เด้ไปเอา เด้สิแล้วล่ะ เขาให้จั่วสิแล้ว สาธุ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จักลูก 10 พัน ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สัมมันตา สุจักกะวาเลสุ เทวตา คันตา สัทธัมมัง มุนิรา แซ่บอยู่พี่น้อง สักกะโมคคัง สักเกกะเมจะรูเป ไป เดี๋ยวเฮาก็ขายของต่อ จัตตาริเกวิมาเน เดี๋ยวถ่าสิแลงๆ เนาะพี่น้อง มาเบิ่งว่าสิขายได้ส่ำใด แลงๆ ตอนนี้ก็บ่ทันค่ำบ่ทันแลงซ้ำ ขายของต่อ คนก็ยังบ่ทันหลายปานใดดอก ถ่าเบิ่งต่อไปพี่น้อง อันนี้เพิ่นแห่ จักสิเอิ้นว่าแห่อิหยังพี่น้องเนาะ อันก็บ่แน่ใจเนาะ เพิ่นแห่ มีนักเรียนเนาะพี่น้อง มาแห่ นักเรียนจากโรงเรียน มศ แซะระบำหั้นแหละ น้องอันเคยเรียนอยู่เนาะ เป็นโรงเรียนเก่า แล้วก็มีพระเนาะพี่น้อง คนหลายขนาด เพิ่นแห่มา อันนี้เป็นวัดอาจารย์ใหญ่เนาะพี่น้อง อยู่นี่หั้นนะ เป็นวัดอาจารย์คำพักเนาะ ก็เลยสิจัดใหญ่แน่พี่น้อง จัดก็บ่ธรรมดาเนาะ จัดใหญ่เติบ เพิ่นจะแห่เข้าไปเบื้องในเนาะ แห่เข้าไปพู้น แล้วก็จะมีเด็กน้อยนักเรียน เด็กน้อยนักเรียน คุ้นหน้าอยู่พี่น้อง เป็นรุ่นน้องเนาะ รุ่นน้องที่น้องอันเคยเรียนหั้นนะ คุ้นๆ หน้าอยู่ แต่เขาอาจจะบ่ฮู้จักน้องอันดอกเนาะพี่น้อง เพราะว่าเขาคือสิบ่เคยเห็น น้องอันจบไป 2 ปีละ น้องอันก็จำได้ เป็นบางคนเนาะ เออ ว่าคันบักเบงพี่น้อง อันนี้เป็นเด็กน้อยนักเรียน เด็กน้อยนักเรียนน่าจะจากหลายโรงเรียนเนาะ แต่ที่หลักๆก็จะเป็น ม.ศ. ไซระบำ สิมีงานอันนั้นนำบ่จักพี่น้อง ฟ้อนนำบ่จัก หรือว่าแห่ซื่อๆเนาะ คนหลายเติบเด้นี่ โอ้ คนหลายอีหลีเด้อพี่น้องเอ้ย คนหลายแฮงเนาะ คิดว่าสิ คิดว่าสิบ่หลายขนาดนี้เด้อพี่น้อง เออ นักเรียนชาย นักเรียนหญิง หาตั่งมานั่งลูกหลาน หาตั่งมานั่งลูกหลาน เออ นั่งอยู่ทั้งที่ นั่งทั้งโฮมที่นั่นดอกเด้อ เพื่อให้นักข่าวเพิ่นถ่ายภาพนั่นดอกเด้อ อ๋อ หาบ่อยหา เอาตั่งมานั่งทางหลังพี่ลูกเอ้ย พี่ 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 เอาตั่งมานั่งทางหลังพี่ นักเรียนเฮา ฟังเฮาเว้าเด้อ เออ ทางหลังหั้นเอาไว้ให้เฒ่าแก่มวลชนลูกหลานนักเรียน เอาตั่งมานั่งทางหลังพี่ นักเรียนผู้เฒ่าผู้แก่เนาะ เพิ่นแห่ น่าจะเป็นคนในบ้าน ต่อหลังตัวไว้ลูกเอ้ย เอามาเบื้องพี่ มาเบื้องพี่ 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 มาเบื้องทางหลังพี่ เออ สำหรับนักเรียนหญิงหั้นนั่งเป็นระเบียบลูก นั่งเป็นระเบียบ เพราะว่าแม่หญิงนั่งอยู่หน้าพระนายเจ้า นั่งตะหมอนนะลูกเด้อ มานั่งพี่ลูก นั่งพี่ เออ นั่งเรียงกันลูก ผู้ชาย คนหลายขนาด เออ แม่หญิงเขานั่งอยู่นี่ลูก นั่ง นั่งได้ มีแต่เด็กน้อยนักเรียน คนมาเบิ่งหลายเติบพี่น้อง บัดรุ่นน้องอาเซียนนะ บ่ได้มาเฮ็ดกิจกรรมแนวนี้ส่ำใดพี่น้อง ถ้าน้องอันยังเฮียนอยู่ก็คือสิได้แบบมาเฮ็ดกิจกรรมแบบนี้เนาะ มาฟ้อน ฟ้อนงามมาดีพี่น้อง เบิ่งดิ โรงเรียน ม.ศ. ไซระบำ ได้อิหยังล่ะพี่น้อง ได้รางวัลเนาะ เพิ่นไปฟ้อนศิลปะแข่งกันน่ะนะ แต่ละโรงเรียน โรงเรียน แต่ว่าโรงเรียน ม.ศ. ไซระบำเป็นคนได้ นี่ก็ขายมาจนค่ำแล้วเนาะ ตอนแลงนะ เดี๋ยวสิพามาเบิ่งบรรยากาศอยู่ฮ้านเนาะ เดี๋ยวเฮาก็สิได้แกะแพออกได้จักหน่อย เพราะว่าแดดมันบดแล้วเนาะ ก็ขายได้หลายเติบบ่แม่ ขายได้ประมาณเท่าไหร่ ถ้าว่าเป็นเงิน ขายได้ บ่นับ นับ กะเอาโลด 3-4 แสนนี่แหละ ฮะ ได้ 3-4 แสนนี่แหละ เออ กะหลายเติบเลยเนาะ 3-4 แสน คือจั่งจะเอามาหลายเติบ เหลือหลายเด้เนาะ เหลือถุงหนึ่ง เอามาหลายเติบแล้ว เบิดไปแล้วบ่ถุงหนึ่ง เหลือส่ำนี่บ่ถุงหนึ่ง เออ เหลือส่ำนี่ โอ้ ถุงนั่นก็ส่ำนี่บ่ โอ้ แสดงว่าบางทีเฮาก็ขายหมดที่ซั่นนี่ เฮาเอามาบ่ได้หลาย 10 โล บ่หลายดอก แต่ว่าของเฮามันแห้ง ของเฮาเฮ็ดแบบทอดเด้ แห้ง หมากไม้ก็ปีใหม่ก็ขายได้หลายกล่องเติบแล้วพี่น้อง ยังอีกห่างไกล ยังอีกห่างไกลทุน เด็กน้อยมันอยากนี่เนาะ แม่ซื้อเรื่องนี่หยิบกินน่ะ เราว่าสิเอาไส้กรอก 50 พัน ไต่ตน ไต่ตน อิหยังก็แม่ซื้ออิหยัง แม่ซื้อสั่งไส้กรอก ลูกค่ะไปหยิบบักสตรอเบอรี่แล้วก็ไข่กินโลด โอ้ แม่ก็ยังหัวนี่ เอาไปกินตรงนี้เลย สงสัยเขาอยากแม่ว่าสงสัยจ้ะ เราบอกแล้วว่าบ่เอา เดี๋ยวไส้กรอกเพิ่นให้ โอเคกินเลย บรรยากาศยามแลงๆ พี่น้อง บรรยากาศดีอยู่ได้ล่ะ ส่วนลำเรื่องตั้งอยู่เบื้องนั้นเนาะ ไปพี่น้องเอ้ย สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ ก็ขอบคุณขอบใจ FC เบิดสุผู้สุคนพี่น้อง ที่เข้ามาติดตามรับชมน้องอันจนจบคลิปเนาะ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง เดี๋ยวสิถ่ายบรรยากาศยามแลงให้พี่น้องเบิ่งพี่น้อง ยามคนมาคนคือสิหลาย ไป